안녕하세요. 이대 서울병원 영상의학과의 조연혜입니다. 지난 시간부터 저희는 코로나19 전담병원의 역할에 맞춰서 포스트 코로나 시대의 롱코비드에 대해서 알아보고 있습니다. 코로나 후유증이라고 하면 정말 빼놓을 수 없는 진료과이자 가장 많은 분들이 도움을 필요로 하고 계시는 진료과의 전문의 선생님을 모셨습니다. 벌써 눈치채신 분들이 있으실 것 같은데요. 호흡기내과의 김남은 교수님이십니다. 안녕하세요. 네, 안녕하세요, 교수님. 간단하게 자기소개 먼저 부탁드릴게요. 네. 저는 지금 호흡기내과에서 근무하고 있는 김남은이라고 합니다. 보통 이제 저희가 지금 다루고 있는 롱코비드라고 하는 얘기를 이제 다른 과 교수님들과 얘기를 나누다 보면 결국은 제일 많이 이제 기본적으로 가지고 있는 증상은 기침이라던가 목이 네. 간지럽다거나 아니면 좀 숨이 찬다거나 이런 호흡기계 증상이 제일 많은 것 같아요. 그래서 코로나 바이러스가 호흡기에 특별히 미치는 영향이 있는지 설명을 해주시면 좋을 것 같아요. 네. 그 코로나 바이러스 자체가 그 호흡기 바이러스의 일부이거든요. 그래서 지금은 포스트 코로나 롱코비드 신드롬 환자들이 많긴 하지만 처음에 2019년도에 이 코로나 바이러스 처음 신종 나왔을 때는 급성 호흡곤란 증후군도 같이 좀 동반이 됐었던 상태이고, 지금은 이제 백신이나 이런 걸 많이 맞으면서 경증이나 무증상 환자들이 더 많아졌고요. 그러고 나서는 지금은 코로나 앓고 나서 후유증을 있다고 호소하시는 분들이 좀 많은 상태이긴 합니다. 아까 제가 말씀드린 그런 기침이나 이런 것 이외에도 호흡기 내과로 찾아오는 롱코비드 환자들이 호소하는 증상들이 있을까요? 아니면 질환이나? 주로 호소하는 거는 기침이기는 하고요. 보통 이제 심평원에서 코로나 환자들 중에 후유증을 호소해서 병원에 내원하는 사람들 빈도수를 체크를 했는데 그게 한 20% 정도거든요. 그 20% 안에서 기침을 호소하시는 분들은 대략 한 30% 정도이고요. 나머지는 호흡곤란, 그 이외에도 피로감이나 후각, 미각 상실 이런 거를 호소하시는 분들도 있습니다. 저희 보통 코로나 바이러스에 이제 감염이 돼서 환자가 돼서 격리가 되게 되면 초반 증상으로는 열이나 인후통을 많이 호소를 하시다가 잔기침이 좀 지속이 오래 뒤에까지 가시는 경우를 사실 주변에서 많이 보는 것 같아요. 대개는 언제쯤에 이렇게 기침이 생겼다가 어느 정도 지속이 되는지 혹시 말씀해 주실 수 있으실까요? 네. 보통 독감 같은 감기를 알아도요. 한 2달 정도까지는 기침이 좀 지속이 될 수는 있습니다. 이제 통상적으로 코로나 환자들은 기침이 저절로 이제 좋아지는 추세를 겪는 게 대부분이시지만요. 2달 내지 3달 정도는 계속 증상을 호소하시는 분들이 있거든요. 롱코비드 신드롬을 보통 CDC에서 정의를 많이 해주시는데요. 2~3달 간격으로 이제 증상이 지속되는 경우를 저희가 롱코비드라고 하기는 하고, 장기침도 그 정도 지속된다고 볼 수는 있습니다. 약간 이게 저희가 일반적으로 겪는 뭔가 감기 때의 기침이랑은 좀 다른 것 같은 게, 보통 이 잔기침을 호소하시는 분들 이제 얘기를 들어보면 약간 참으려고 하고 있는데 갑자기 확 기침이 나온다, 목이 간지러우면서 확 이렇게 토하는 것처럼 이렇게 기침이 확 나온다라고 얘기를 하시는 경우가 많은데, 이제 완치가 된 다음에 격리가 해제된 다음에도 잔기침이 계속 있게 되는 그런 이유가 있을까요? 네, 보통 이제 환자분들 오시면 기침이 계속 발작적으로 납니다. 이런 얘기를 많이 해주시거든요. 보통 그렇게 되는 이유는 2가지로 나눠서 볼 수는 있긴 하고요. 하나는 바이러스가 점막에 침투해서 점막이 좀 과민해져서 그럴 수 있고, 2번째는 기침 반사에 관여하는 여러 신경들이 있는데 거기에도 침투를 해서 이런 기침 반사하는 과정이 좀 과민해져서, 그래서 장기침을 좀 오래 호소하시는 분들이 있습니다. 이거를 뭔가 해결할 수 있는 치료법이나 대처 방법이 있을까요? 여러 가지 방법이 있을 수 있는데요. 첫 번째는 만약에 호흡기 관련된 질환이 없는데 코로나 앓고 나서 이렇게 만성으로 기침이 좀 오래 간다라고 하면, 집에서는 처음으로는 물을 좀 자주 마신다든지 해서 과민한 기도 부분에 점막이 마르지 않도록 해주는 그런 걸 해볼 수 있습니다. 근데 그렇게 하셔도 호전이 없으시면 일상생활에 좀 장애가 되는 거기 때문에 병원에 오셔가지고 기침 관련된 약을 처방받으시던지 아니면 다른 질환이 동반된 건 아닌지 한번 확인해 볼 필요는 있습니다.
가습기라든지 아니면 잘 때도 마스크를 착용하는 게 도움이 된다 라고 하시는 분들도 있더라고요. 네. 추천해 주실 만한 거나 하실 만한 게 있으면 뭐 말씀 좀 부탁드릴 수 있을까요? 아마 가습하는 거는 가습제 같은 걸 사용하지는 않고 너무 건조한 걸 예방해준다는 개념에서는 권유드릴 수 있고요. 잘 때 마스크 사용하시는 거는 수면 무호흡증 있으신 분들한테는 권유드리지는 않습니다. 네. 그래서 일단은 평소에 그냥 다니실 때 마스크 잘 착용하시고 손위생 잘 하시고 그리고 따뜻한 물 정도 드시는 게 집에서는 할 수 있는 방법이고요. 그런 걸로 해서 해결이 잘 안 되면 기침 보조하는 약들 일시적으로 사용을 해보는 게 도움이 될 수가 있습니다. 일상생활에서도 이 가습이 필요하다고 느끼시는 분들이 거즈를 물에 묻혀서 마스크 안쪽에 부착하시는 분들이 있으시다고 하더라고요. 네. 이렇게 생긴 제품을 팔기도 하고 이런 게 조금 도움이 될까요? 그 제품이 어떤 건지 제가 좀 알기는 좀 어렵지만요. 이 안에 가습을 하는 목적은 굉장히 좋기는 하지만 이게 습기가 차면 다른 구강 내 세균이라든지 그런 게 같이 동반이 될 수는 있어서요. 아마 그거는 한번 파시는 데서 상담 받아보고 그냥 건강하신 분들이면 사용하는데 크게 문제 없으시겠지만 다른 기저질환 있으신 분들은 오히려 도움이 안 되실 수도 있습니다. 네. 그러면 장 기침 이외에도 주변에 보면 코로나를 앓고 난 다음에 건강했던 분들도 일상생활을 하는데 숨이 쉽게 찬다거나 아니면 숨을 좀 끝까지 못 쉬는 것 같다거나 이런 증상들이 있으신 것 같아요. 그런 경우도 외래에서 많이 보시나요? 네. 실제로도 원래 잘 걸어 다니셨는데 이제는 뭐 계단 조금만 올라가도 숨이 많이 찬다던가 일상생활 할 때 조금 장애가 있는 것 같다라는 주 증상을 가지고 외래로 오시는 분들도 있으십니다. 이렇게 또 호흡곤란을 호소하시면서 오시는 분들이 생기게 된 계기가 원래는 저희가 격리 기간이 조금 열흘 정도로 좀 더 길었었잖아요. 재택 치료하면서 이제 이때만 조금 지나면 괜찮겠지 하다가 막상 나가서 일상생활 해보니까 굉장히 차이가 많이 나서 격리 해제되고 난 다음에 외래로 찾아오시는 경우들이 많거든요. 그때가 되면 코로나 폐렴 자체는 이제 남한테 전파시키는 그런 기간은 끝나기는 했지만 잔존해 있는 바이러스들도 있고 우리 몸에 있는 면역세포 반응도 있어서 폐에 조금 흉해진 상태로 외래로 내원하시는 분들이 종종 있으십니다. 그런 경우에 보통 이제 저희과로 오셔서 엑스레이를 찍으신다거나 그렇죠. CT를 엑스레이나 찍으신다거나 CT를 많이 찍으시죠. 이러시는 경우가 많고 사실 저는 소아를 보는 입장인데 중고등학교 남학생들 같은 경우 이제 뭐 학교를 다시 가서 체육을 하려고 했더니 숨이 찬다. 이래서 네. 오거나 뭐 밤에 자려고 했더니 숨이 갑자기 찬다 해서 응급실로 오는 경우도 왕왕 있기는 한 것 같습니다. 약간 이제 흉터 같은 게 남을 수도 있다라고 말씀을 하셨는데 다른 바이러스성 질환들도 사실은 흉을 남기기도 하고 뭐 바이러스성으로 폐렴이 생겼다가 다시 이제 다른 폐렴 같은 게 이제 복합적으로 생기기도 하고 이런 경우들이 있는데 그런 경우가 롱코비드 환자들에서도 많이 보이는 경우가 있나요? 롱코비드 환자한테서 많이 보인다기보다는요, 급성기 코로나이신 상태에서 환자가 중증의 코로나 폐렴이 동반되신 분들이라면 폐에 조금 흉이 남게 된다던가 복합적인 합병증이 남게 되는 경우가 많으십니다. 하지만 지금 이제 경증이나 무증상 환자분들이 더 많아진 상태이고 그런 상태에서 폐에 이런 후유증이 많이 남는다거나 이런 것들을 쉽게 보기는 좀 어렵습니다. 하지만 만약에 코로나 후유증이 동반된 분들이라면 한 번 정도 추적 관찰은 해볼 필요는 있고요. 더불어서 추적 관찰하면서 폐기능 검사도 한 번씩은 해볼 수는 있는 상황입니다. 보통 주변에 보면 당장 병원을 가지 않고 되게 불편한 거를 그냥 쭉 가지고 지내시다가 너무 이렇게 오랫동안 지속이 되니까 좀 불안해져서 그때서야 이제 외래를 가시거나 진료를 보시는 분들도 많으신 것 같아요. 그리고 격리 해제가 된 직후에 이제 외래를 가는 것이 조금 민폐가 될까봐 그래서 좀 병원을 방문하시지 않으시는 경우도 있으실 것 같은데 병원을 가야 하는 시점이 있으면 말씀해 주시면 좋을 것 같아요. 원래 호흡기 질환이 있으셨던 분들은 원래 가지고 있었던 증상보다 증상이 더 심해지는 상황이라면 병원을 한번 내원하실 거를 권유를 드리고요. 그렇지 않고 다른 기저질환이 별로 없는데 증상이 계속 지속된다.
여기서 지속 기간은 보통은 8주 이상을 얘기를 합니다. 그리고 코로나 걸린 지 3달 이내에 상기 증상이 발생하는 상황을 얘기를 하는 거고요. 8주 이내에 증상이 점점 좋아지는 추세다 라고 하면 자연경과적으로 좋아지는 거기 때문에 특별히 병원에 오지 않으셔도 되기는 하지만 증상이 호전이 별로 없고 계속 일상생활에 조금 장애가 되는 상황이다. 그런 상황이라면 가까운 병원에 가셔서 전문가의 의견을 한번 참고해보고 약물 치료가 필요한지 아니면 추가적인 검사가 필요한지 그런 걸 한번 상담 받아보시는 게 좋으실 것 같습니다. 네, 오늘은 잔기침과 호흡기 질환에 대해서 호흡기내과 김남은 교수님께서 설명을 해주셨습니다. 저희 이대 서울병원에서는 이런 롱코비드 환자분들을 위해서 코로나 웰케어 클리닉을 개설하고 있는데요. 어떤 환자분들이 오시면 좋을 것 같으신지 마무리 말씀해 주시면 될 것 같습니다. 코로나 앓고 나서 걱정이 많이 되시는 분들이 많을 거라고 생각합니다. 이게 뭐 폐에 문제 생기는 건 아닌지 아니면 일상생활로 돌아갈 수 있을지 제 외래에도 환자분들이 정말로 폐 쪽에 심각한 질환이 있어서 온다기보다는 그런 걱정감을 가지고 오시는 분들이 굉장히 많으시거든요. 혼자서 어떡하지 오늘 병원을 가나 마나 이렇게 너무 걱정하시지 마시고요. 일단은 뭐 병원 방문하셔서 필요한 치료나 필요한 검사를 받아보시는 걸 권유드립니다. 좋은 말씀 네. 감사합니다. 네, 감사합니다. 붙어있어요 이거 도대체 어떻게 하시는 건지 모르겠어. 코로나 거점 전담병원 이대 서울병원의 특별 기획으로 포스트 코로나 시대 롱코비드에 대해 알아보고 있습니다. 너무한 거 아니에요 선생님? 더 길어졌는데 제가 자꾸 움직이죠. 이게 가만히 있기가 너무 불안해.